โต้ร้านธรรมช่วงตี 3 ตี 3 ครึ่งจะได้ทำวัตร ไปฟังหลวงพ่อเพิ่นให้โอวาทก่อนทำวัตร ให้กำลังใจพระหนุ่มพระใหม่เข้ามาบวชในศาสนา ฝึกฝนอบรม 30 นาที ยังเฮ็ดบ่ได้ ยังตื่นมาเฮ็ดบ่ได้นะ แต่ยามมื้อแลงนี่แหละ สิเสียสละเวลามาเฮ็ดประพฤติปฏิบัติ ทำคุณงามความดี ทำจิตใจให้เฮาให้เป็นพระ นี่มันยากนะ เพราะว่าส่วนมากแล้วสิเป็นเรื่องยาก หลวงตาว่า ทั้งๆ ที่มันง่ายๆ บ่ได้ไปตากแดด บ่ได้ไปหามอิหยังดอกนะ แค่นั่งทำวัตรซื่อๆ นี่ เสียสละเวลามาแค่ 30 นาที มื้อหนึ่งเนี่ย เวลา 24 ชั่วโมงนะ เสียเวลามาเฮ็ด ประพฤติปฏิบัติมาทำวัตรแค่ชั่วโมงหนึ่ง หรือว่า 30 นาทียังยากนะ แล้วแนวอื่นในบาด แนวที่เฮ็ดแข่งญาติแข่งโยมนี่เฮ็ดได้เบิดมื้อ หนักปานใดก็เฮ็ดได้ ทั้งที่จริงแล้ว เรื่องจริงแล้ว เพิ่นให้เฮามาบวช พ่อแม่เฮา หรือว่าญาติโยม เพิ่นบ่ต้องการให้เฮาเฮ็ดหยังเด้ บอก เพิ่นต้องการให้เฮาแค่ว่าทำวัตร สวดมนต์ทำวัตร ปฏิบัติ แล้วก็ไปบิณฑบาต เพิ่นใส่บาตรให้กินทันทีเลย เพิ่นบ่ว่า เพิ่นบ่ได้ถามว่า หมอ มื้อนี้เจ้าไปเฮ็ดหยัง เจ้าไปถางป่าบ่ เพิ่นบ่ได้ให้เฮาไปเฮ็ดจังซั่น เพิ่นบ่ได้ตั้งใจให้เฮาเฮ็ดจังซั่น แต่พระเฮาหังบ่มักเด้บัด มักไปเฮ็ดแข่งญาติแข่งโยมไปจังซั่น โยมได้หลาย กูก็อยากได้หลายคือกันจังซี้ มันบ่แม่นทาง ทางของเฮาอีหลี ทางของพระเฮาอีหลี คือประพฤติปฏิบัตินี่แหละ นั่งสมาธิ เดินจงกรม สวดมนต์เช้า สวดมนต์แลง นี่เป็นทางที่แท้จริงของพระเฮา เฮ็ดให้มันได้ ครูบาอาจารย์พยายามละออกหลายๆ เฮือนซานบ้านซองคือกัน ผู้บวชใหม่เด้อ ครูบาอาจารย์ผู้บวชใหม่ มองหมดนั่นล่ะ อย่าไปโทษไปดูหลาย หนึ่งล่ะ การคลุกคลี เพิ่นว่า เฮาต้องปลีกโตเด้ ปลีกโตหาวิเวก เพิ่นว่า พยายามอย่าหมกมุ่นกับหมู่คณะให้มันหลายนะ พอปลีกโตได้ก็ปลีกโต เฮ็ดดุๆ บ่แม่นว่าคิดฮอดแต่หมู่อยู่บ่เซาจังซี้ก็บ่แม่นปานใด เฮาพยายามปลีกโตดุๆ หัดนั่งสมาธิให้มันได้ คันเข้าสมาธิได้นี่ จิตใจเฮาสิอ่อนลงทันทีเลยเด้ แต่ก่อนนี่ หลวงตานี่ว่าแม่นคักอยู่คือกันเด้ หลวงตานี่ไปเที่ยวไปนั่นไป ลงไปทางใต้ทางไทย หลวงตาไปผู้เดียวเลยเด้หมอ หลวงตาไปผู้เดียวเลย ไปเอาหมู่ทางหน้า เป็นคนส่งพวกเด็กนี่ก็เคยเป็นเด้หลวงตา จิตใจหลวงตานี่ คันซังผู้ใดแต่ก่อนนี่ คันนอนบ่หลับพุ้นเด้ นอนลงคิดเห็นหน้าเขาอำลำอำลำพุ้นเด้ ต้องเอาให้มันแล้วนะ ต้องไปชำระมันซะก่อนวันเอาไป ปานนั้นเด้หลวงตาเป็นจังซั่นเด้ เอาให้มันซะก่อนเนี่ย แต่ก่อนนี่ไปส่งเด็กนี่ เอาเด็กจากชลบุรี จากระยองนี่ ลุกไปทางปัตตานี ทางหาดใหญ่ เอารถตู้ใส่ลงไป สมัยก่อน ไปส่งเด็ก เอาใหม่นี่ เอาเก่านี่ไปใหม่พุ้น เอาใหม่พุ้นขึ้นมา เอาเก่าพุ้นขึ้นมาใหม่พี้ ไปกับพวกแมงดา เป็นจังซั่น เอาไปเอามาคิดลิโตน หามันถืกลูกถืกหลานเจ้าของจังซี้นะ หาบ่ฮู้จักจังซี้ บัดนี้คันเฮามาบวชแล้ว มาประพฤติปฏิบัติแล้ว จิตใจเฮาสิเปลี่ยนทันทีเลย บอก จากที่เป็นคนดุร้าย เป็นคนโมโหร้าย เดี๋ยวนี้หลวงตาคิดว่าหลวงตาฆ่าไก่บ่ตายเลย บ่เอาเลย เฮ็ดบ่ได้เลยนะ เพราะว่าหยัง เพราะว่าเฮาคิดว่าเฮาเป็นพระ เฮาพยายามเฮ็ดดูๆ เฮ็ดบ่อยๆ มันก็อ่อนลง เรื่อยๆ นะ จิตใจเฮาเป็นคนเมตตาเลย เห็นผู้เฒ่าผู้โทนี่คิดลิโตนไปเลยเด้ มองบาด แต่ก่อนนี่เห็นพระมาบิณฑบาตนี่ นั่งกินเหล้าอยู่ตลาดโต้รุ่งนี่ เห็นพระมาบิณฑบาต อ้อ ตุ้มหัวโล้นมาแต่เช้าแท้วะ เจ้าของว่ามันแจ้งไวโพดหั้นนะ เพราะว่าเป็นจั่งซั้นเด้ มันจิตใจมันสิอ่อนลงทันที คันเฮาประพฤติปฏิบัติ คันเฮาพยายามเฮ็ดจิตใจเฮาให้มันได้นะ มองผู้บวชใหม่ก็ได้ ฝึกเบิ่งเด้อ คันบ่เชื่อหลวงตา หมู่เจ้าที่จิตใจสิอ่อนลงทันทีเลย เป็นคนเมตตา สงสารเข้ามาทันทีเลย สิ่งที่ควรบ่ควรนะ บางทีเฮาก็ได้ยินเขาว่าให้เฮาจั่งซั้นจั่งซี้ หาลางเทื่อนี่ เฮาบ่กล้าโต้ตอบเลย เฮาบ่โต้ตอบ เพราะว่าหยัง เพราะว่าเฮาบ่ตอบ บ่ให้เรื่องมันต่อ บ่ให้เรื่องมันยาว เฮาคิดไป บ่ดนมันก็สิลืมไปเองเด้ จิตใจเฮา มันก็สิบ่อาฆาต บ่มีความพยาบาทนะ สิบ่คือเก่าจั่งซี้ ให้ประพฤติปฏิบัติเอาเด้อ ฝึกเอาจิตใจเฮา มองก็ดี คงสิได้เวลา อาจารย์นิมนต์กันหน่อย ทำวัตรเช้า พุทโธ สัพพัญญู โต ญาโณ ธัมโม โลกุตตโร วโร สังโฆ มัคคัมปะระโต จา อิติตัง รัตนะตะยัง เอตัสสานุภาเวนะ สัพพะทุกขา อุปัททวา อันตรา ยา จะ นาสันตุ สัพพะโสตถิ ภะวันตุ โน โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ สวากขาโต เยนะ ภะคะวะตา ธัมโม สุปะฏิปันโน ยัสสะ ภะคะวะโต สาวะกะสังโฆ ธัมมะยัง ภะคะวันตัง สะธัมมัง สะสังฆัง อิเมหิ สักกาเรหิ ยะถาลัง